목나근지는 멀어져가는 연나라 대군을 바라보며 말을 세웠다. 그의 칼날 끝에서 떨어지는 핏방울은 지그시 땅을 물들이고 있었고 그의 호흡은 아직도 전투의 열기로 거칠었다. 그러나 승기를 확신한 눈빛만은 한결같이 빛났다. 주변에서 그의 이름을 외치는 백제군의 함성이 큰 물결처럼 전장을 휩쓸었고 그렇게 백제군의 기세는 더욱 치솟아 올랐다. 연나라의 퇴각을 지켜보며 목나근지는 말 위에서 헛숨을 내쉬었다. 그의 옷자락엔 적의 피가 튀어 붉게 얼룩졌지만 눈빛에는 승리의 확신이 서려 있었다. 역시 대왕께서 예견하신 대로군. 저들은 우리 기습전을 당해낼 수 없으리라. 주변의 병사들이 목나근지에게 다가왔다. 그들 역시 짙은 피로 얼룩져 있었지만 승리감으로 빛나는 표정이었다. 유격병 장수가 흥분감을 감추지 못하고 소리쳤다. 장군, 지금 밀고 나가면 저들을 완전히 괴멸시킬 수도 있습니다. 목나근지는 고개를 끄덕였으나 즉답하지 않았다. 그는 이미 근초고왕의 명을 받들어 공격은 교란이 목표임을 알고 있었다. 우린 너무 깊이 들어가지 않는다. 대군 전체를 상대하기엔 무리가 있다. 지금은 기세를 꺾는 것으로 충분하다. 후퇴하는 적을 더 쫓아 혼란을 키우되 섣불리 포위망 안에 들어가지 말라. 유격병들은 목나근지의 지시에 따라 적당한 거리에서 연나라의 후퇴를 압박했다. 모용황의 15만 대군은 허둥대며 대열을 재정비해야 했다. 그 사이 백제 유격병들은 잽싸게 섬광처럼 흩어져 다시 언덕 너머로 사라졌다. 피가 엉긴 대지에 남은 것은 허물어진 연나라 병사들의 시체, 그리고 백제가 남긴 공포와 혼란이었다. 모용황은 분을 사귀지 못한 채 장수들을 모아 격앙된 목소리로 다시 한번 대대적 방역을 준비하려 했다. 하지만 이미 백제의 유격병은 흔적도 없이 사라진 뒤였다. 요서 평원의 한가운데 거대한 연나라 군대가 들이운 그림자는 백제의 유격 전술에 의해 파열되었다. 목나근지의 대담한 기습 작전은 수적으로 우세한 적을 궁지에 몰아넣었고 연나라 군대의 기세는 일시에 꺾였다. 그러나 전쟁은 아직 끝나지 않았다. 밤하늘을 가로지르는 싸늘한 달빛이 요서 평야를 비추고 있었다. 그 어둠 속에서 백제군의 본대가 은밀하게 움직였다. 먼발치에 보이는 연나라의 장막 사이로 도열에 있던 횃불이 어렴풋이 흔들리고 있었다. 강한 바람이 불 때면 횃불이 일제히 휘청였고 모용황이 이끄는 대군의 병사들은 피곤에 찌든 얼굴로 서로에게 기대어 눈을 붙이고 있었다. 연나라 군막 안에서는 모용황이 지도를 내려다보며 깊은 생각에 잠겨 있었다. 전장에서 맞닥뜨렸던 것은 겨우 5천에 불과한 백제의 유격병들이었으나 그들의 맹렬한 기습으로 연나라의 15만 대군이 진역을 멈추고 있었다. 폐하, 저들이 한 곳에서 대규모로 밀려오지 않는 까닭은 분명 있습니다. 계속 우리를 여기 묶어두려는 전략일 것입니다. 장수의 말에 모용황은 고개를 끄덕였다. 문득 심장이 기묘하게 뛰기 시작했다. 그가 지도를 가만히 응시하는 사이 군막 밖에서 거친 발소리가 들려왔다. 곧 문이 벌컥 열리더니 헐떡이는 전령이 예를 갖출 겨를도 없이 외쳤다. 폐하 백제군이 후방에 나타났습니다. 이미 깊숙이 파고들어 보급로를 공격 중입니다. 뭐라? 그것이 사실이란 말이냐? 장수들은 일제히 자리에서 벌떡 일어섰다. 모용황은 분노에 이를 악물며 지도를 내리쳤다. 역시 모든 것은 그들의 계획이었구나. 그 시각 요서 평야의 후방 진영은 정막만이 감돌고 있었다.
연나라의 보급 물자와 병참을 담당하는 병사들이 피로에 지쳐 어수선하게 배치되어 있었다. 그런데 그 정막을 깨는 함성이 기습처럼 터져 나왔다. 우와! 검은 그림자들이 어둠 속을 꿰뚫어 달려들었다. 순식간에 횃불 주위가 아수라장이 되었다. 어디선가 날아든 화살 한 발이 보급 병사의 어깨를 관통했고, 이어 나타난 백제군이 납작 엎드리던 적병의 목덜미에 칼을 꽂았다. 적이다. 백제군이 나타났다. 허둥지둥 무기를 들고 일어서려는 연나라 병사들은 혼란에 빠졌다. 그러나 이미 백제군의 본대가 진영 한가운데까지 들이닥친 뒤였다. 근초 고왕은 말 위에서 태양빛을 머금은 황금 갑옷을 번뜩이며 전장의 한가운데로 날아들었다. 그는 이미 고요하고 차분한 평정을 잃지 않고 있었지만 그 눈빛 속에는 맹수와도 같은 전투 의지와 열기가 담겨 있었다. 진을과 피로 얼룩진 대지 위에 그의 말발굽이 울려 퍼질 때마다 사람들의 시선은 본능적으로 그를 쫓았다. 말 위에서 칼을 높이 치켜든 근초고왕은 온몸으로 뿜어져 나오는 기세만으로도 전장을 압도했다. 살기를 머금은 그의 외침 하나하나는 그곳에 모인 모든 이들의 가슴에 불길을 일으켰고 백제군에게는 천둥 같은 함성으로, 연나라 군에게는 두려움으로 들려왔다. 저들의 목을 베어라. 후방을 무너뜨려라. 그들이 전진할 곳도 후퇴할 곳도 없게 만들어라. 그의 명령이 떨어지자 주변 병사들은 마치 먹잇감을 발견한 맹수처럼 우렁차게 포효하며 적진으로 뛰어들었다. 먼지와 연기가 뿌옇게 일어서는 전장 한가운데에서도 근초고왕의 황금 갑옷만큼은 유독 선명하게 빛났다. 그의 모습은 혼돈 그 자체인 전장에서 하나의 불멸하는 상징 같았다. 어둠을 쪼개는 번개 같은 움직임으로 근초고왕은 날아드는 화살을 아슬아슬하게 비껴냈다. 위협적인 화살이 투구를 스치며 쇳소리를 냈지만 그는 흔들림 없었다. 이미 그의 눈앞엔 두려움 따위 존재하지 않았다. 가슴이 뚫린 갑옷이나 무장하지 못한 부위를 찾아 칼을 찌르는 솜씨는 맹렬하며 예리했고 그 잔혹함은 적들에게 공포를 선사했다. 날아온 강철 검 끝에 꿰뚫린 연나라 병사가 피를 쏟으며 쓰러지는 순간에도 근초고왕은 고삐를 놓지 않고 더 깊숙이 돌파했다. 말발굽에서 튀어오른 흙먼지와 핏방울이 뒤섞여 허공으로 흩어졌고 주변은 단숨에 혼돈의 와중에 빠져들었다. 그는 뒤로 물러서지 않았다. 되려 뚫고 나아갔다. 상대가 몇이건 어떤 무기를 들었건 근초고왕의 용맹한 기백 앞에서는 모두가 뒷걸음질 칠 수밖에 없었다. 그가 지나가는 길은 마치 붉은 궤적이 그려진 흔적처럼 광경이 갈라졌고 적들은 사방으로 흩어지며 공포의 비명을 질렀다. 그의 호위로 따라붙은 백제 정예병들 또한 왕의 맹렬함에 사기가 드높아 연나라 후방에 파도같이 밀려들었다. 왕이 올라탄 군마의 발굽소리는 전장을 울리는 북소리처럼 규칙적이면서도 위협적으로 적들의 심장을 쪼개듯 울려 퍼졌다. 언제 어디서 공격이 날아올지 모르는 전장의 어둠 속에서도 근초고왕의 황금 갑옷은 길을 밝히는 횃불 같았다. 넘쳐나는 전투 에너지와 날카로운 전장의 감각으로 그는 한순간도 전열을 흐트러뜨리지 않았다. 칼을 뻗을 땐 강철같이 단호했고 병사들을 독려하는 목소리는
산을 울리는 계곡물처럼 힘차고 격렬했다. 전투가 거칠게 불타오르는 가운데 근초고왕의 포효는 병사들의 핏속을 달아오르게 만들었다. 바람에 휘날리는 황금투구의 장식은 마치 전장을 지배하는 신의 깃발처럼 보였다. 그는 사람이면서 동시에 용맹을 직접 상징하는 존재가 되어 적들의 간담을 서늘케 했다. 이 모든 상황은 길지 않은 순간 안에 일어난 일이었으나 전장에 있던 자들에게는 영원처럼 길게 느껴졌다. 근초고왕이 가는 곳마다 연나라의 진영은 내려앉았고 연나라 병사들은 살 길을 찾아 흩어지거나 허둥대다가 칼에 베어 쓰러졌다. 결국 적들은 그의 영광스러운 기백과 황금 갑옷에 빛나는 위험에 눌려 급히 무너졌다. 그가 뒤로 물러나기를 바라던 자들은 눈앞에서 그가 더욱 치열하게 내달리자 맥없이 고개를 떨굴 수밖에 없었다. 근초고왕은 마치 전장의 질서와 혼돈을 동시에 쥐락펴락하는 거대한 태풍 같았고 그의 외침은 그 태풍의 눈에서 뿜어져 나오는 거대한 외압이었다. 이렇듯 그는 단 한순간도 두려움이나 망설임에 휘둘리지 않았다. 오직 앞으로 나아가 적을 분쇄하는 것. 그 한 가지 목적만이 그의 의지에 담겨 있었다. 이러한 모습은 백제군에게는 무한한 용기와 사기를 불어넣었고 연나라 군에게는 끝모를 공포와 무력감을 선사했다. 칼끝마다 번지는 붉은 피의 궤적 속에서 근초고왕의 존재는 한층 더 선명해졌다. 이미 그의 눈엔 승리에 대한 확신과 냉철한 결단력만이 가득 차 있었다. 그런 왕을 바라보며 백제의 병사들은 자신들의 숨소리가 거칠어짐을 느끼면서도 그 모든 혼돈을 뛰어넘어 자신들에게 찾아온 승리의 광휘를 몸소 실감했다. 어둠 속에서 번뜩이는 백제의 갑주와 겁날이 연나라 병사들의 시야를 뒤흔들었다. 무기를 들기는커녕 잠에서 막 깨어난 병사들은 우왕좌왕하며 목숨을 부지하기 위해 비명을 질렀다. 보급 마차가 기울어져 허둥대는 사이 백제군은 보급품과 무기를 불태우고 파괴했다. 물을 끊어라. 식량을 죄다 불태워라. 목나근지의 명령이 떨어지자 병사들이 어둠 속으로 흩어지며 창고와 마차를 약탈했다. 시커먼 연기가 하늘로 치솟았고 곳곳에서 불길이 일어나기 시작했다. 불꽃은 바람을 타고 후방 곳곳으로 번졌다. 도망쳐라. 연나라 병사들은 비명을 지르며 사방으로 흩어졌지만 어디로 달아날 틈도 없이 백제군의 칼과 창에 걸려 피를 토하고 쓰러졌다. 근초고왕은 광활한 전장 위를 사나운 맹수처럼 누비고 있었다. 마치 사자의 갈기를 연상시키는 황금투구가 바람에 나부꼈고 그의 눈빛은 적을 꿰뚫는 맹수의 눈과 같았다. 상처와 피로 얼룩진 대지 한가운데에서 그는 오직 앞으로 나아갈 뿐이었다. 전장의 함성과 날아드는 화살들이 하늘을 뒤덮어도 근초고왕의 기세는 조금도 꺾이지 않았다. 그의 곁에는 백제의 정예병들이 마치 그림자처럼 따라붙었다. 한 손에 들어올린 칼끝에서 피가 뚝뚝 떨어지는 동안에도 그들은 두려움이라고는 찾아볼 수 없었다. 오히려 왕이 내뿜는 맹렬한 열기에 자신들도 용기를 얻었는지 불꽃이 일렁이는 눈빛으로 연나라 병사들을 찌르고 베었다. 칼과 창이 부딪히는 소리가 우레처럼 울려 퍼지고 부상자를 향한 비명이 뒤섞여 지옥 같은 아수라장을 만들어냈다. 그러나 이 아비규환 속에서도
근초고왕의 존재는 더욱 빛났다. 방패를 내밀며 달려드는 적들을 순식간에 가르며 앞으로 나아가는 그의 형상은 성난사자라는 말 이외에는 달리 표현할 길이 없었다. 그의 칼날이 번개처럼 번뜩일 때마다 연나라 병사들은 허둥대며 뒤로 물러났다. 짐승의 포효처럼 들려오는 근초고왕의 숨소리와 강렬하게 울려 퍼지는 말발굽 소리가 하나로 어우러져 전장을 지배하고 있었다. 그때 연나라의 한 장수가 자신의 기병을 이끌고 달려들었다. 길게 뻗은 창끝이 왕을 정조준하며 빠르게 다가오자 주변의 공기가 일순 아찔하게 흔들렸다. 각오해라 백제왕. 장수가 부르짖는 순간 근초고왕은 전광석화처럼 반응했다. 한 손으로 말굽비를 강하게 당겨 창의 궤적을 피했고 동시에 몸을 반쯤 틀어 지켜든 칼을 내리쳤다. 칼날이 허공을 가르는 순간 파공의 날카로운 소리가 전장의 함성을 단숨에 잠재웠고 장수의 목이 날아가면서 피가 공중에 흩뿌려졌다. 그 시각 살벌하게 울리던 모든 소리가 잠시 멈춰선 듯 느껴졌다. 장수의 시체가 말에서 떨어지며 먼지를 일으키자 주변에 있던 병사들이 숨을 죽였다. 근초고왕은 흡사 폭풍의 눈처럼 정막을 뚫고 서서 붉은 피가 맺힌 칼을 높이 들어올렸다. 그러자 일순간 그의 눈빛과 마주친 연나라 병사들은 몸이 떨려 뒤로 물러설 수밖에 없었다. 그 눈빛 속에는 육중한 사리와 함께 왕이라는 절대적 권위가 함께 깃들어 있었다. 백제의 왕에게 덤비려거든 더 강하게 덤벼라. 그 외침에 담긴 힘이 전장을 뒤흔들었다. 그의 목소리는 천둥처럼 울려 퍼지며 적들의 귀를 짓눌렀다. 그때만 해도 몇몇 적병은 근초고왕의 머리만 노린다면 이길 수 있을 것이라 믿었지만 실제로 대면했을 때 그가 뿜어내는 위험은 범인의 영역을 넘어서는 듯했다. 말이 크게 울부짖으며 앞으로 나아가자 왕을 호위하던 정예병들도 일제히 돌격했다. 칼과 창이 번쩍이며 연나라 군대를 갈갈이 찢어 놓았고 쓰러지는 시체들 위로 피가 비처럼 쏟아졌다. 어디서 갑자기 날아들어올지 모르는 칼날에 겁을 먹은 연나라 병사들은 서로를 짓밟으며 뒤로 주저앉기도 했다. 아비규환 속에서 근초고왕이 만드는 붉은 궤적은 전장을 지배하는 강력한 선이 되었다. 그리고 그가 머리를 돌려 전장을 한 바퀴 휘둘러 볼 때마다 적들의 간담은 더욱 서늘해졌다. 성난사자의 심장처럼 강렬하게 고동치는 근초고왕의 기백은 백제 군사들에게는 용기가 되고 연나라 군에게는 도저히 넘어설 수 없는 높은 벽이 되었다. 마치 사자 무리의 우두머리가 포효하듯 그의 숨소리와 칼날이 뱉어내는 분노는 쉽게 가라앉지 않았다. 칼에서 떨어지는 핏방울, 말발굽 아래서 부서지는 방패 조각, 혼비백산에 달아나는 적들의 비명까지 이 모든 요소가 뒤섞인 전장은 곧 근초고왕의 무대였다. 어느 누구도 그를 막을 수 없었다. 그의 걸음걸음마다 피바람이 이는 가운데 혼돈의 소용돌이를 헤치며 전장을 가르는 그의 모습은 전설에나 등장하는 전투신을 눈앞에서 재현해내는 것만 같았다. 결국 그가 베어진 장수의 피가 젖은 칼날을 거두어 정면을 응시하는 순간 이미 전세는 기울어 있었다. 근초고왕이 사자의 포효처럼 울부짖자 백제군은 더욱 사납게 돌진했고 연나라군은 커다란 파도 앞에서 속수무책으로 침몰해갔다. 이제 더 이상 누구도 백제왕을 만만히 볼 엄두조차 낼 수 없었다. 이렇듯 근초고왕은 용맹함 그 자체로 전장을 제패했다. 그의 주변을 감도는 피비린내와 공포심조차
마치 사자에게 순식간에 제압당하는 들판의 초식동물처럼 큰 소리를 내보기도 전에 무너질 뿐이었다. 전장이 기울고 마침내 살아남은 자들은 부서진 기계를 부여잡은 채 멀어지기 바빴다. 왕이 바라보는 시선 아래에서 백제의 깃발만이 당당히 펄럭이며 그날의 승리를 만천에 알리고 있었다. 막아라! 저들을 막아라! 연나라 장수들이 목소리를 높여 사력을 다해 병사들을 모았다. 그러나 근초고왕이 이끄는 백제본대의 기세는 활활 타오르는 화염과 같았다. 이미 후방 진영이 무너진 곳에서는 짙은 연기와 함께 피냄새가 깔렸고 병사들은 제대로 된 방어 태세를 갖추기도 전에 도륙당하거나 흩어졌다. 어디선가 날아온 백제의 투창이 또 다른 장수의 가슴을 꿰뚫었다. 그의 비명과 동시에 충격을 받은 말이 날뛰자 주변 병사들도 함께 쓰러지며 순식간에 대열이 무너졌다. 곳곳에서 펼쳐지는 불꽃 그리고 지옥의 불길을 연상케 하는 전장의 참상에 연나라의 젊은 병사들은 공포를 떨쳐낼 수 없었다. 전투는 예상보다 훨씬 더 빠른 속도로 백제군의 승리로 기울었다. 근초고왕은 얼룩진 갑옷을 입고 검끝에는 피가 방울져 떨어지고 있었지만 조금의 망설임도 없었다. 그는 주변으로 눈길을 돌렸다. 후방 진영이 이미 초토화되었고 거점이 될 만한 곳은 불길에 휩싸여 있었다. 연나라 병사들은 재정비는커녕 제대로 된 방역 한번 못 해보고 무너져 내렸다. 근초고왕은 칼을 높이 치켜들었다. 백제의 병사들이여, 우리의 승리를 이 대지에 새기자. 저들의 피로 이 땅을 적시고 그 누구도 우리의 이름을 무시하지 못하게 하라. 그 함성이 피로 물든 평야를 뒤덮었다. 병사들은 하나같이 기세등등하게 밀고 나아갔고 남아있던 연나라군은 산산이 부서져 뿔뿔이 흩어졌다. 언제 시작되었는지 모를 밤비가 부슬부슬 내리기 시작했다. 이제 막 끝난 전투의 열기를 식히려는 듯 비가 후방 진영을 재로 바꾸고 있는 잔해와 타오르던 불꽃 위로 내려앉았다. 근초고왕은 말에서 내려 고개를 들어 하늘을 잠시 바라보았다. 시커먼 연기와 붉은 불길이 어둠 속에서 괴이한 춤을 추고 있었다. 가슴 속에는 뜨거운 승리감과 함께 이토록 피비린내 나는 전장의 참혹함이 뒤섞여 묘한 감정이 일었다. 모두 정비하라. 여기서 시간을 오래 끌지 않는다. 연나라의 본대가 우리 움직임을 눈치채고 달려올 수도 있다.